สวัสดีจ้า วันนี้มาแกงเห็ดละโงกเด้อ แกงเห็ดละโงกค่ะ กำลังแกง แกงเห็ดละโงก แกงกินฮ้อนๆ นี่ เห็ดละโงกไข่มัน ไข่เห็ดละโงกเด้อ แกงให้มันสุกได้ เห็ดเบื่อเลย แกงไปสุกมันเบื่อได้ เห็ดละโงกขาว เพราะว่ามันล้างอยู่ แซ่บอะ แซ่บขนาดเลย แกงเห็ด กินฮ้อนๆ พ่นพรมเงา แกงเห็ดละโงก แกงให้มันสุกๆ นะคะพี่น้อง เห็ดละโงกสีขาวน่ะ ไม่งั้นมันเบื่อเด้ มันเมาเด้อ มีเห็ดเผาะด้วยดำๆ น่ะ มีเห็ดเผิ้ง เห็ดเผิ้งข้าว ใส่ใบแมงลักลงไป ใส่ใบแมงลักหอมฉุน โอเค จางก็เอาไปเลยเชื่อกัน เห็ดจางไว้ก่อน กินเค็มบ่ได้ ย้านเป็นไต เป็นไตอะ บ่มียาไปฟอก ผัดมันสิตุ้ยคือเขาได้ มันเค็มหลายเป็นไตเด้อ อย่าไปหากินเค็มได้ สุดยอด แซ่บอร่อย มาเด้อ มาแซ่บๆ นำกันเด้อ แกงเห็ดระโงกค่ะ ไข่มัน เห็นไหม ไข่มันเนี่ย เห็ดไข่ แซ่บแบบ ตักเสิร์ฟก่อน เช้าแล้ว เนาะ ช้อนใส่ ชิมเบิ่งดู มันฮ้อน จางบ่ เอ้ย ฮะ เอ้ย แซ่บอะ รดต้นยาง ป่าโป่งขนาด พอดีแล้ว อันตัวมันโป่งยอดมันแก่ก็พอดีปลูกเลย ฝนมาพอดีเดือน แล้วก็มันว่าก็ได้ แล้วก็เฮาก็น้ำรั่วเลยว่ามันเมนด้วยไม้เปิด มันเลยตาย น้ำมันขังเลยนะ มันละลายไปเลย ฟักทองยายปลูกตามเครือแล้ว ฟักทอง ยายปลูกค่ะ ตะไคร้ ต้นผักหวาน ดินมันแข็ง ได้ยินเสียงเขาอีขวัญอยู่ใช่ปะ รุ่งนี้บุกภูนี่ล่ะ ขึ้นไปตรงนี้ พรุ่งนี้ โอเค ขอบคุณนะ เด็กน้อย เด็กน้อยเล่นอยู่ โอเค ประมาณนี้จ้า จบคลิปแค่นี้เด้อ